재미와 감동이 있는 트로스타 TV에 오신 걸 환영합니다. 구독과 좋아요, 알림 설정은 영상 제작에 큰 힘이 됩니다. 전유진 양 소식을 전해드리겠습니다. 지난 전유진 양의 노래에 많은 연예인 판정단들이 극찬을 남겼는데요. 이지혜님은 얼마나 숨어서 울며 노력을 했을까 상상이 간다며 엄마와 같은 마음으로 무대를 감상했다고 했습니다. 전유진 양 무대는 순간순간 울컥하는데 그 이유를 모르겠다며 그것이 전유진의 힘이라고 덧붙였습니다. 또한 박현빈님은 앞으로 노래를 하지 말라며 지금의 목소리가 너무 좋다며 목소리시 키키 전유진 목소리 금지령이 내렸는데요. 또한 소른도님 역시 나이에 걸맞는 노래로 지금처럼 세월의 흔적이 묻지 않게 깨끗한 음색을 유지해두면 좋겠다고 말했습니다. 또한 사랑의 아픔을 노래로 표현하지 말라며 지금 이 순수함을 이어가 오래도록 사랑받는 가수가 되길 바란다는 극찬을 남겼습니다. 또한 타고난 목소리로 상상이 안 가는 가사도 전유진이 부르면 상상이 된다며 앞으로가 더 기대되는 가수라고 칭했습니다. 이런 목소리는 죽기 전까지 못 만날 것 같다는 극찬까지 들을 수 있었습니다. 다음 라운드에서도 멋진 무대를 펼쳐 우승까지 하도록 함께 응원해주세요.